নিত্য পণ্য দাম বাড়ানোর কারণে আমরা আগে মনে করলাম 100 কাস্টমার আইতো, এখন বর্তমানে 100-র মাঝে 60% কাস্টমার, 40% কমি গেছে। সবতার দাম বাড়ানো, মাছর দাম আরো বেশি বাড়ছে। বর্তমান বাজারো লোকাল মাছ চাহিদা মতো মানষে পার না, আর যারা যারা পার দামর কারণে নিতে পারের না। আর কিছু মাছ মনে করলেন ফিশারির মাছ কিছু আওতার ভিতরে আছে, এরপরে তো মানষর ইনকাম আমরা নিতে পারের না। 400, 350 টাকা নরমাল মাছর কেজি, লোকাল মাছর কেজি 1000 টাকার উপরে। তাই মানষর আয় আনমাস ব্যয় করতে পারের না, চাহিদা মতো নিতে পারের না। মোটামুটি মনে করিলাইন আল্লাহ আমরা সালা আমরা কিসমত আনমাস দুই চাইরটা মাছ আনি, লোকাল মাছ মনে করিলাইন যারা চাহিদা এরা নেয়। আর সকলে তো আর ইতা মাছ নিতে পারে না। একবারে নিম্নে 1000 টাকা কেজি, লোকাল মাছর কেজি 1000 টাকা। তো যারা চাহিদা দুইটা একটা নেওয়ার এরা নেয়, আর সকলে তো নিতে পারের না। মানষে রুজি দিয়া তো নিতে পারে না, আয় দি ব্যয় করতে হবে। বর্তমান যুগে নিত্য পণ্যর দাম বেশি, যার কারণে মানষে হিমশিম খায়, বাজার করতে হলে হিমশিম খায়। মানে মাছের ইগু কাঁচা বাজার ইগু বেশ কম অইবো, বাড়বো কমবো, ইগু তো সাগরের জিনিস, ইগু জলমলের জিনিস। কিন্তু বাজার আর একটু খারাপ আগতে, অনেক খারাপ অইছে। আগে বাজার ভালো ছিল, এখন ব্যবসা বাণিজ্য তেমন খারাপ। আর মাছর আমদানি আগ থাকি অনেক কম, আগের মতন মাছর চাহিদা নাই, অনেক কম। মাছর দামটা খুবই বেশি, নালাইতেই বেশি। আড়ত থাকি আনিয়া তো আমরা ক্ষুদ্র ব্যবসায়ী ব্যবসা, আড়তদারেও মাছ যে দাম দিয়া আনি, আমরা তো অন্তাই আড়ত থাকি আনিয়া বেচতে খুচরা ব্যবসা। ইলিশা বর্তমানে 60-70 একটা এরকম মাছ, আড়তি, আড়তেও বিকে। আর এখন খুচরা কত বিক্রি অইব আপনারা বুঝবেন। কেউ তো লস দি বেচে, কেউ তো লাভ পান, এইরকম ব্যবসারও গতি বা মতি ভালো না।